ตื่นแล้วบ่เฮ้ย ตื่นแล้วบ่ เออ กะสบายดีจ้ะค่ะ สบายดี เมื่อวานก็บ่ได้ถ่ายฮอดคลิป เพราะว่าเขาเจ้า บ้านข้างๆ เขาเจ้าเปิดเพลงเสียงดังดังจนว่าค่ำก็เลยบ่ได้ถ่ายนะจ๊ะ หลายคนก็สิว่า นางอำมาลาบ่แม่นอันไปกับบั้งไฟแล้วบ่ ยังอยู่จ้า ยังอยู่ เปิดเบียร์จากล้างเมื่อวานนี่ ขวดเบียร์ยังตั้งโคโหลอยู่ เปิดเบียร์จักแก๊สเมื่อวานนี่ ฮะ จัก หลายแน่อยู่บ่ ประมาณ 10 10 ในเฮือนน่ะก็เบิดบ่หลายดอกพี่น้อง ปัญหาหก เบิดหกลัง พรชัย สิแต่งตัวไปใส่ปันปากแดงปากดำมันนี่ อาจสิไปจอบหมู่อันมาแต่โรงหมอ อ๋อ ได้ยินบักบอสเว้าอยู่ คันเขาบอกลูกก็บ่ได้เลิกบ่ ฮะ บ่แหละ เขาเจ้าก็เมือของเขาเจ้า เออ มากินมื้อนั้นพี่น้อง มื้องานบุญนั่นแหละ คลอดมื้อนั้นเลยบ่ ตั้งชื่อให้แล้ว ผู้หญิงผู้ชาย ผู้ชาย หมู่เพิ่นพี่น้อง หมู่เพิ่นมามื้อนั้นมาเล่นบุญนี่แหละ คลอดมื้อบุญแล้วพอดีเลย แม่น เพิ่นแจ้งมาเลย ว่าสิเข้าไปเบิ่งนางแสงนี่พี่น้อง นางแสงก็บ่ได้เปิดร้านนะจ๊ะ นางก็ว่าบ่สบาย นอนขอหลออยู่จ้ะ เห็นบ่าวบอยเอาลงอยู่มื้อบุญ มื้อวงดนตรีนะพี่น้อง คันนางจอยนางเอื้อย แจ้งโคโลเต้นจนแจ้ง โอ้ย ม่วนคักม่วนแน่คือทรง แต่ว่านางก็ไปอยู่พี่น้อง นางไปอยู่แต่ว่าบ่ได้กลับเดิกปานนั้น เดิก เขาเจ้าก็บ่ได้กลับเด้อ เออกลับ เขาเจ้าก็มาซื่อ บ่ได้กลับเดิกบ่ นำความสว่างกลับบ้าน นำความแสงสว่างกลับบ้าน นำแสงสว่างกลับบ้าน พวกนางไปก็ไปกับ ไป กลับประมาณหลังเที่ยงคืนนี่แหละ กลับบ้าน แต่ว่ามื้อหมอลำเรื่องนั้น อยากแจ้ง พี่น้องนางอยากแจ้ง อยู่นางมักเนาะ อ๋อ มักหมอลำเรื่องส่วนละกะ เขาถามว่าม่วนบ่ บางคนก็ว่าบ่ม่วน บางคนก็ว่า สำหรับนางบ่ ม่วนสุกวง ยายลีกับยายรุ่นน่ะป้อย เออ เขานางสีก็กลับก่อน เหลือแต่ยายรุ่นกับยายลี ยายลีก็ป้อย กูสิพาเมือ กูสิพาเมือหานอนนั่น ตื่น กูต้องตื่นมาใส่บาตรว่ะ ก็เลยได้มาตี 3 มาตี 3 เดี๋ยวสิเข้าเบิ่งอัน จอบเบิ่งนางแสงกับพี่น้อง นางบ่ค่อยสบายนางว่า เห็นแม่นางออกมา ปุ๊บใส่มัน เข้ามาบ้านพี่น้อง เข้ามาบ้านแล้ว ปิด นางแสงแม่ค้าไปใส่น้อ คือปิดร้านอีก เงียบอิมซิมอยู่ ฮะ ว่าดังๆ ดู รวยแล้วมันบ่เปิด เออ รวยแล้ว โอ้ย บ่เป็นตาพึ่งพาอาศัยได้แท้ละบาดนี่ หึ รวยแบบใช้เงินในอย่าง อ๋อ นางรวย นางบ่ได้อึดเงิน ก็เลยไปแบ่งให้หมอ สิเว้าแล้วก็ได้เนาะ ก็เลยแบ่งให้หมอใช้แหน่ คนไข้อิหยังจักว่ากินข้าวกับมาม่านะฮะ มันสิได้เหื่อได้แฮงบ่ หาก็เป็นเมื่อคืนนี้ เมื่อยๆ บ่ เป็นเมื่อยๆ บ่ เป็นไข้หวัด ไปฉีดยาหาหมอมาแล้ว สองเข็ม เห็นอยู่ นางวันเพิ่นมาส่งข้าวเอื้อยเพิ่นมื้อเช้านี้ เพิ่นลงตลาดแล้วมื้อเช้านี้ มาบ่ได้ เอ้ย แต่มื้อนี้ไคแน่เนาะ อากาศเย็นแน่ มื้อวานนี่ โอ้ย จนบ่มีหม่องอยู่พี่น้องเอ้ย แล้วก็เขาเจ้าเปิดตู้เสียงบึ้มๆ ก็เลยบ่ได้ถ่ายฮอดคลิปมื้อวานนี่นะ นางเฒ่ามาผัดเลยบ้าน ออกไปนาพี่น้อง นางเฒ่ามาเล่นน้ำได้มัน เป็นประสาทพี่น้องเอ้ย เมื่อวานนี่ก็บ่ได้ถ่ายคลิปเนาะ อัน ลงคลิปแล้วผัดลืมเปิดคลิปสาธารณะ เปิดเป็นการส่วนตัวไว้ หั่งก็มาไล่เบิ่งคลิปว่า เอ้า ลงแล้วคือว่า อันบ่ได้เปิดสาธารณะเนาะ หั่งก็เปิดวังใดนี่ หลายคนก็สิว่า เออ ลงคลิปบ่อันสปอร์ตรายวัน นี่แนวกินนะ กินข้าวกับมาม่า เป็นตาได้เหื่อได้แฮง เซาไวๆ แซ่ นางวันชวนเขามากินตำพี่น้อง มากินตำพัดนอนกึ่งดึงอยู่ ลงตลาดขายดีเยอะ คนบอก เอ้า ขอเหลือเฉพาะดอก แต่ว่าชวนเอื้อยมากิน ได้บักม่วงใหญ่มาใส่ บักม่วงเฮาสุกแล้ว บักม่วง บักหล่อง กำลังสุกพี่น้อง เดี๋ยวสิขึ้นอันบักม่วงไว้ให้คุณแม่กินกับข้าว วานมันลมพลแล้วเฮาว่าสิเก็บ แล้วเมือตลาดแล้วลืมแล้วมาน่ะ เขาเก็บไปแล้ว ซุมเมือแต่ตี 4 เด็ด นี่ อันนี้บักม่วงไข่เด้พี่น้องนี่ นี่เริ่มหายาก บ่ค่อยมีแล้วพี่น้อง อันนี้คือบักม่วงไข่ นี่ม่วงไข่ ม่วงก็หลองสุก นักเรียน ผักเบิ่งแหน่ ผักนางเหลือพี่น้องเอ้ย มัน ซีฟู้ดขายอยู่ มันปลูกหล่าแล้วหัวบ่ใหญ่เนาะ ผักผัดมันก็ยังแซ่บคือเก่าเลย ของที่นางเหลือพี่น้องนี่ ปลูกครัวนี่ โอ้ย ว่าแม่นครัวอิหยังเด้นี่นะพี่น้อง เพิ่นสิออกดอกนี่ ของนางกำลังจ่อดอกคือกันพี่น้อง นี่ใหญ่สุดเลย จะเฮ็ดราดหน้า ผัดซีอิ๊วราดหน้า ก็เอาไปผัดมันยังแซ่บคือเก่าเลยนะ ผัด มันบ่ได้ดำ แต่ว่ามันเป็นอันนั้นนะ เหลือจักถุงนี่ ยังหลายอยู่นะ ว่าซีฟู้ด หกถุง เจ็ดถุงผู้ใดนี่นะ สามหัวพี่น้อง 20 บาทนึง บ่ได้ขายแพงดอก ถ้ามาวัดมาเปรียบเทียบกับการดูแลนะ โอ้ บ่ได้ค่า บ่ ใส่ฝุ่นใส่ดูแลว่าซั่น รดน้ำมื้อละสองรอบ สองรอบ ผักปิ้งนะก็ ถุงละ 20 บาท มันจะสบายดีเด้อ แต่ว่า เท้าเป็นจั่งใด ตกมาปีนี้เป็นอะไรน้อย แม่ค้า สวัสดีค่ะ แม่ค้าขาย ขายจะเป็นบ่แม่ค้าก็ได้คือเห็ดผัก ว่าห้านข่อยหาค่ำๆข่อยก็เปิด ลงคลิปตั้งแต่มื้อบุญบั้งไฟนะเฮ้ย เออ ลงแล้ว แล้วคือว่าลงแล้ว บ่ได้เข้าไปตรวจสอบเบิ่ง คือว่าลงแล้ว บัดยังปิดการส่วนโตอยู่ บ่ได้เปิด หันก็มาเปิดวางเช้านี่ มันก็เลยคลิปบ่เลยซัพพอร์ตรายวันซ้ำ คืนนี้ฟ้าแตกแบบว่า ป๊าด ซุมเฮานะอยู่ในนี้แล้วเอาผักใส่ถุงแล้วก็แบบเตรียมเครื่องขายนะ ฮุบเครื่องแล้วก็บ่อยากทันเลย แตกแป้งๆ เขา กระโดดไป แม่อยู่เมื่อคืนนี่ก็พากันนั่งกับเด็กน้อย นั่งเล่นกับเด็กน้อยเนาะ นั่งเล่นกับเด็กน้อย พากันจี่ข้าว จี่ข้าวฝนตก พากันจี่นั่งกิน หาเบิ่งหม่องสุก ให้คุณแม่กินกับข้าว ปีนี้บ่ กำลังเริ่มสุกแล้ว ไอ้หมวกหลง หมากสุกหนึ่งอยู่ในหั่นเด้ ในกระโตกนะ หมวกหลงกินข้าวหวานหวาน พี่น้อง มันหวาน คันมันลมสักหนึ่งแล้วมันหล่น จักแล้ว เสียงเขาเจ้าเปิดเพลงงานบุกอ้วนแต่เมื่อคืน นางสีพอเสียบไปใส่ ซุปบ่ได้ย่างบ่มื้อนี้ ย่าง ย่าง ย่างค่ะ เพิ่นย่าง เศรษฐาพอเสียวอยู่อ่ะ เบียร์ยังเหลือเด้อว่าคันอยากจะนั่ง บ่ หมู่จ้า เขากำลังเฮ็ดธุรกิจ เขากำลังเบิ่งคลิปแล้วเมื่อกี้ แต่ว่านางบ่ได้อยากดอก จังบ่ กิน ขี่รถผ่าน เฮ็ดผู้บ่าวน้อย ผู้บ่าวน้อยคุมื้อก็บ่ได้คือบ่คิกเนาะ มันเฒ่าไปแล้วพี่น้องเอ้ยเนาะ เฒ่าแล้วยังก็บ่คือเก่าบ่ เรื่องชู้สาว เรื่องเพศสัมพันธ์บ่ได้คิดค่ะ บ่ได้คิดจุดๆนั้น บ่คือสมัยตอนขึ้นใหม่ๆนะเว้ย โอ้ย คันได้ว่าเห็นผู้บ่าวแล้วก็หัวใจตกลงอยู่ตีนพุ้น ปวดจะทราบบ่ ซุมื้อนี้บ่ ใช้มีด มะม่วงอันนี้หากินยากเลย มะม่วงไข่ หวานเนาะ ตอนมันดิบมันส้ม ส้มเปรี้ยว ในมันสิ เม็ดมันสิใหญ่กว่าเนื้อ หลายกว่าเนื้อนะจ๊ะ น้ำซุปมันหวาน บ่ได้ชิมเลยค่ะ เก็บมากองไว้ ก็หวานอยู่ ต้องเอาโคก มันสิหวานอมเปรี้ยว เดี๋ยวจะย่างขึ้นไปเล่นน้ำใบกอยก่อน สาวสวยว่าไง เฮ็ดหยัง กินเผลออยู่จ้า อยู่ไส อยู่เฮือนนี่ล่ะจ้า ไผ มันบ่ได้พากันไปไสบ่ บ่ เอามาไล่ชวนมากินเบียร์ ว้าว อยู่ไส แล้วก็สิว่ากูกิน ว่าฉันกินเบียร์อีก อยู่เฮือนเจ้า บ่ อยู่เฮือนนาง เอ้า ตอนนี้จะอยู่กุฏิ เพิ่นหันบ้านเราแซ่บบ่ มา เพิ่นอันตรงข้ามนะบอกพ่อเสี่ยว อ้าย เพิ่นบ้าน ร้านตรงข้ามนะแซ่บหลาย เผลออยู่ใต้ที่ อยากซิม เผลออยู่ใต้ที่ห้างที่แซ่บที่สุดละห้างแซ่บแซ่บ นางบอกว่าให้ซื้อมาให้ในถุงหนึ่ง เขาสิมาบ่ อาจจะหวานพร้อม สิมาอยู่บ่ เฮาสิ เฮ็ดออก นั่งเฮ็ดออกหมูอยู่ สิได้ไปอยู่บ่ล่ะ เฮ็ดยังบ่แล้ว โอ้ย เบาเฮ็ดมันแล้วใช่ค่ะ จะไปกินกับ ผัว ผู้ใดจ้ะ ผัวก็เป็นคนก่อยปูน เมียก็เป็นคนเท ผัวนอนจ้า ปี้ จ้า จะเว้าออกสื่อหลาย เขานั่งถ่ายคลิปอยู่แล้วเดี๋ยวนี้นะ เอ้า แค่ข้าวจ้ะ น้อยเขาว่า บ่เจียวเพิ่นเว้าเล่น เพิ่นเล่นนำกันแล้วพี่น้องเอ้ย เจ้าไปกินผู้เดียวเจ้าน่ะ เอาคือนั่น บ่าหัดขี่รถไปแล้วไปหันอยู่ รถคนละคันไปไสก็สบายแต่ว่า อยู่ได้คนละคันแหละ ได้คนละคันแหละดิ ไปไสก็ได้แต่ว่า เนาะ พูด 10 เว้า 10 เทื่อก็ถืกอีก พ่อเสี่ยวเอ้ย คันอันเมียเครียดก็บ่ต้องง้อมัน รถก็มี พ่อเสี่ยวเอ้ย ง้อเป็นหยังเนาะ เออ ไปหาแม่เสี่ยวกันสบาย เออ คันเมียเครียดก็ซ้ำมันสิไปแล้วเนาะ มันมีรถแหละ คันเมียเครียดก็มาหาแม่เสี่ยวพี้ จะต้องม่วนได้ไปหาแม่เสี่ยวกัน สอมันยังนำเมียนั่น หาใหม่ก็ได้ หาใหม่ก็บ่ได้ หาใหม่ก็บ่ได้ โง่คือเก่าเด้ ขนาดแม่เสี่ยวบอกว่าหามเสื้อมันก็บ่เชื่อแม่เสี่ยวใช่ไหม มื้อน่ะบั้งไฟแตก พากันแล่นหลบหนีไปเจอต้านหวั่นไหวบ่ พากันแล่นถอยหลัง โอ้ย เจ็บหัวมากแค่นั้นแหละ บั้งไฟแตกแล่นถอยหลัง พอตำรถเขาหงายท้อง ตำรถน้องแล่นทั้งหลัง แล่นถอยหลังทั้งอยากถ่ายคลิป หงายท้อง แต่จะว่า แตกหลายบั้ง แตกคาหม่องก็มี แตกอยู่เทิงฟ้าก็มี ผู้ใดแน่อยู่ในหั่นน่ะ ตามที่เคยไปมีงานนี่แหละ ที่ว่าบั้งไฟแตก แตกดู บ่มีผา บ่มีไผมา วันๆ ชวนกินแต่เบียร์ อึดหลายเนาะ โอ้ เบียร์บ่ได้อึดเนาะ เบียร์บ่ทันเบิด แต่ล้างถูก นางน่ะเว้าคือพี่น้อง จะคือเพิ่นน่ะนั่งกินเบียร์นี่แหละ นางก็กินบ่ได้คือกัน แม่จะนั่งยกน้ำแก้วน่ะก็ย่ากะเซา แต่มื้อบุญน่ะ ปวดกว่าหมู่อยู่ มื้อบุญน่ะบ่ได้กินเบิดมื้อเด้ กลางเว็นน่ะบ่ได้กิน หมู่ให้กินก็บ่ได้กิน พอนั่งกินน้ำหยังก็ จ้ะ ซัมบะบี้ กินซัมบะบี้ มันบ่เมาดอกพี่น้อง แต่มันแอลกอฮอล์มันหน่อยเดียวนะ ซัมบะบี้น่ะ ซัมบะบี้มันมีแอลกอฮอล์อยู่ มีอ่อน ๆ มีอ่อนๆ มีหน่อยๆ นั่งกินอะไร ใส่สีได้จ้ะ ใกล้ฮอดใจแล้ว อันเฮ็ดเป็นคอกหมูน่ะ ใกล้แล้วบ่เฮ้ย มาซอยแหน่ ใกล้แล้วแล้วบ่ มาซอยปูนซอยแหน่ อุ๊ย เออ ได้สิไปเบิ่งอยู่ เวลาโทรหาเลยก็บอกเออนั่น ได้สิไปเบิ่งอยู่นำอยู่ เออ ให้แม่เสี่ยวเป็นคนซอยปูนนะ สาวเป็นคนสาบ ข้อยเคยเป็นช่างมาก่อน พ่อเสี่ยว ข้อยเคยเป็นกรรมกรมาก่อน เดี๋ยวข้อยสิไปสาบให้ดอก เทปูนก่อยปูน ข้อยเฮ็ดเป็นอยู่ เดี๋ยวช่วยหน่อยเฒ่าไป กับข้าวมาทีละ เป็นหยังล่ะ กินเบียร์น่ะ ถ้าสิกินน่ะลังหนึ่ง อยู่ไส อันเบียร์เอื้อยอ้ายเขาซื้อให้นะบ่ เว้า โอ้ย เว้าไปเว้ามา วนมาเบียร์อีกแล้ว คือเอามะม่วงนะมึงน่ะ มะม่วงก็มี มีเบิด เค็ดก็มีอีก โอ้ เนาะ เลาะไปนะ ตูดตูด มึงถอนขนถ่าไหมเป็ดน่ะ ลอกกระเทยไป มันแอบกินคนกันเพิ่นแล้ว นี่ก็มี นี่ นี่ เสี่ย เฮ้ย เป็ดพันธุ์ใหม่บ่เฮ้ย พันธุ์บ่มีขน ไหนนั่นน่ะ ทำไมบ่เห็น เอาดีๆ ยาย ว่าว่าลีเผามา ไปให้เบิ่งก่อน เร็ว ๆ บอกเบิ่งโลด ให้เจ้าน่ะมาเบิ่ง เดี๋ยวจึงสิไปกับอำมาลาถ่านะ กินตำก่อน โอ้ย ตำกินก็ได้ เออ ซื้อน้ำแข็งไว้ถ่ารถจ้ะ โอ้ย อย่าเชื่อมัน ไปมันก็บ่ได้กินดอกพี่น้องเอ้ย เว้าคือ มาฮอดต้องมีแฮงคอยปูนนะคะ โอ้ย บ่แม่นกินแล้วมันนอนอุดจูดบ่ บ่เสี่ยว สูตรนางสาวน่ะเจ้าก็ฮู้อยู่ มันยกมาพอสามแก้วมันก็นอนอุดจูด เออ เอานางตาด นางอันนางท้องตึง นางตามันก็ย้อนไปว่า เจ้าคิดผิดแล้ว เจ้าคิดแล้ว เจ้าคิดผิดแล้วสิ ไปหาแนวกินมันสิขาเป็ดขาไก่เนี่ยพอดีเปลือง กินแล้วก็นอนกุดฉูด รูป รูปแต่อ้าปาก ตอนนั้นนะกูโทรไปก็บ่รับ ก็เลยมาพี่ ฮะ ไปแต่เช้าพุ่นวะ หลังจาก นะ ก็มาฮอด แล้วกูก็มา โอเค มาเด้อ มาเด้อ เออ โอเค เสื้อกระเทย เสื้อได้ 50 เปอร์เซ็นต์ พี่น้องจ้า มันลาไปจากกันเด้อจ้า ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจค่ะ สวัสดีจ้า สวัสดีค่ะ ไปเจอกัน เอาเมื่อ